సీజన్స్ మారుతున్న కొద్దీ ప్రతి ఒక్కరిని వెంటాడే సమస్య జలుబు, దగ్గు మరియు గొంతు నొప్పి. ఈ మూడిట్లో ఏదైనా సమస్య మిమ్మల్ని బాధిస్తున్నట్లయితే రోజుకి 3 సార్లు 1 టేబుల్ స్పూన్ అల్లం రసం లేదా బాగా మెత్తగా దంచిన అల్లంని 1 టేబుల్ స్పూన్ తేనెతో మిక్స్ చేసి రోజుకు 3 సార్లు తీసుకోవడం వల్ల మీకు ఎటువంటి సమస్య అయినా చాలా త్వరగా తగ్గిపోతుంది. అండ్ అలాగే మనం అల్లం మన డైట్లో ఇంక్లూడ్ చేసుకోవడం వల్ల మన డైజెషన్ అనేది ప్రాపర్గా జరుగుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.